హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీటాబ్. ఈ వీడియోలో మనము హెచ్ఎస్ పైన ప్రాబ్లమ్స్ అయితే సాల్వ్ చేద్దాము. ఇది ప్రాబ్లం నెంబర్ 1. రితాస్ ప్రజెంట్ ఏజ్ ఈజ్ 4 times her daughter's present age and 2/3 of her mother's present age. The total of the present age of all of them is 154 years. What is the difference between Rita's present age and mother's present age? సో మనకి ఏమి ఇచ్చాడంటే రీతా యొక్క ప్రజెంట్ ఏజ్ ఇచ్చాడు. అదేంటంటే రీతాస్ ప్రజెంట్ ఏజ్ అనేది 4 times హర్ డాటర్స్ ప్రజెంట్ ఏజ్ అంటున్నాడు. వాళ్ళ డాటర్ని డి అనుకుంటే రీతాని ఆర్ అనుకుందాము. డాటర్ ఏజ్ని డి అనుకుంటే వాళ్ళ డాటర్ ప్రజెంట్ ఏజ్కి 4 times ఉంటుంది, అంటే ఇంటూ 4 చేయాలి. నెక్స్ట్ అండ్ 2/3 ఆఫ్ హర్ మదర్ ప్రజెంట్ ఏజ్ అంట. మదర్ని మనము ఎం అనుకుంటే 2/3 ఆఫ్ హర్ మదర్ యొక్క ప్రజెంట్ ఏజ్ అంటున్నాడు. సో రీతా ఏజ్ అనేది 4 times ఆఫ్ డాటర్ ఏజ్ లేదంటే అండ్ మరియు 2/3 ఆఫ్ మదర్ ఏజ్ అంటే ఇలా రాసుకున్నాను. నెక్స్ట్ ద టోటల్ ఆఫ్ ద ప్రజెంట్ ఏజెస్ ఆఫ్ ఆల్ ఆఫ్ దెమ్ ఈజ్ 154 అంటున్నాడు. సో ఆర్ రీతా డాటర్ అండ్ మదర్ వాళ్ళందరి యొక్క ప్రజెంట్ ఏజెస్ వచ్చేసి 154 టోటల్ అంటున్నాడు. సో ఇది ఒక ఈక్వేషన్ అనుకుందాము. సో ఇది నేను ఫస్ట్ ఈక్వేషన్, ఇది సెకండ్ ఈక్వేషన్ అనుకుంటాను. నెక్స్ట్ వాట్ ఈజ్ ద డిఫరెన్స్ బిట్వీన్ రీతాస్ ప్రజెంట్ ఏజ్, రీతా యొక్క ప్రజెంట్ ఏజ్ మరియు అండ్ మదర్ ప్రజెంట్ ఏజ్. రీతా యొక్క ప్రజెంట్ ఏజ్కి మదర్ యొక్క ప్రజెంట్ ఏజ్కి డిఫరెన్స్ అడుగుతున్నాడు. అంటే రీతా ఏజ్లోంచి మదర్ ఏజ్ మధ్యలో డిఫరెన్స్ మైనస్ చేయాలన్నమాట. ఎంత ఉంటుంది అంటున్నాడు. సో మనం ఏం చేద్దామంటే ఇప్పుడు ఇక్కడ ఆర్ ప్లస్ డి ప్లస్ ఎం ఇది ఈక్వల్ టు 154 అన్నాడు కదా. సో నేను ఇది ఇక్కడ ఏం చేస్తానంటే దీని నుంచి ఆర్ అలాగే ఉంచేసుకుంటాను. మనకి ఇప్పుడు డి కావాలి కదా. డీని ఇన్ టర్మ్స్ ఆఫ్ ఆర్లో రాస్తా. ఎలాగంటే మనకి ఇక్కడ చూడండి ఆర్ ఇది ఈక్వల్ టు 4D అన్నాడు కదా దీని నుంచి. సో నేను ఇక్కడ నుంచి డి కనుక్కుంటే ఈ 4 అనేది ఇటు పంపించేస్తే r/4 వస్తుంది డి. సో ఇక్కడ ఉన్న ఈ డి ప్లేస్లో నేను ఏం రాస్తున్నానంటే r/4 అని రాసేస్తా. నెక్స్ట్ ప్లస్ ఇప్పుడు ఎం రాయాలి కదా. ఎంకి బదులుగా నేను ఇప్పుడు r ఇది ఈక్వల్ టు 2/3m అని ఇచ్చాడు కదా. ఇక్కడ నేనేం చేస్తా అంటే ఎంని ఇన్ టర్మ్స్ ఆఫ్ ఆర్ అంటే ఈ 2/3ని ఇటు పంపించేస్తే ఏమవుతుందంటే 3/2 ఆఫ్ ఆర్ వస్తుంది. సో ఎం అంటే 3/2 ఆఫ్ ఆర్ కదా. నేను ఇక్కడ ఉన్న ఈ ఎం ప్లేస్లో 3/2 ఆఫ్ ఆర్ రాస్తాను. అప్పుడు ఇంకా ఇక్కడ ఈక్వల్ టు 154 ఉంటుంది. సో అది యాజ్ ఇట్ ఈస్ రాసేస్తాను. దీని నుంచి మనం ఎల్సిఎం తీసుకుందాము. ఎల్సిఎం 4 వస్తుంది. ఇక్కడ 4 times పోతుంది. 4r ప్లస్ ఆర్ ప్లస్ 3 ఇక్కడ 2 ఉంది కాబట్టి ఇంటూ 2 చేయాలంటే 3 × 2 6r ఇది ఈక్వల్ టు 154. సో దీని నుంచి 4r ప్లస్ 6r 10r అవుతుంది. ప్లస్ 1 చేస్తే 11r వస్తుంది. 11r/4 ఇది ఈక్వల్ టు 154. దీని నుంచి మనకు ఆర్ వాల్యూ ఎంత అంటే 154 × 11/4 ఇటు పంపించేస్తే 4/11 వస్తుంది. 11 1 టైం పోతే 11 1 టైము 4 times 14 × 4 అనమాట. 14 4 56 రైట్. మనకి 56 అయితే వచ్చింది. ఆర్ వాల్యూ 56 వచ్చింది. మనకు అడిగింది ఆర్ మైనస్ ఎం కనుక్కోమంటున్నాడు. ఆర్ తెలుసు, సో ఎం కనుక్కుందాము. ఆర్ అండ్ ఎం ఇక్కడ ఉంది కదా. సో ఎం వాల్యూ ఏంటి 3/2 ఆఫ్ ఆర్ కదా. మనకి 3/2 ఆఫ్ ఆర్ అంటే ఎంత 56 కదా. అది ఇక్కడ సబ్స్టిట్యూట్ చేసేస్తే అప్పుడు 2 1s 2 2s 16 అంటే 2 8s. సో 3 × 28 చేయాలి. $84 అయితే వస్తుంది మనకి. సో ఎం వాల్యూ ఈజ్ 84. ఆర్ మైనస్ ఎం చేయమంటున్నాడు. సో 84లో ఉంచి 56ని మైనస్ చేసేసుకుంటే మనకి ఎంత వస్తుందంటే 56 84 ఈ రెండింటిని మైనస్ చేస్తే మనకి ఆన్సర్ 28 years వస్తుంది. ఇది వాళ్ళ మధ్యలో డిఫరెన్స్. నెక్స్ట్ ప్రాబ్లం నెంబర్ 2కి వెళ్ళిపోదామా. ద యావరేజ్ ఏజ్ ఆఫ్ అఖిల్, పరాగ్ అండ్ మాంటీ ఈజ్ 24 years. 2 years ago, average age of Akhil and Monty was 23 years. 2 years hence, the average age of the Parag and Monty is 26 years. Find the present age of the Monty అంటున్నాడు. సో మనకి యావరేజ్ ఏజ్ ఇచ్చాడు. ఎవరెవరిది అంటే అఖిల్, పరాగ్ అండ్ మాంటీ అంట. అఖిల్ని ఏ, పరాగ్ని పి, మాంటీని ఎం అని రాసేసుకుంటే వాళ్ళ యావరేజ్ ఏజ్ ఎంత ఇచ్చాడంటే 24 years.
అయితే యావరేజ్ ఏజ్ 24 ఇయర్స్ కదా. యావరేజ్ అంటే ఏంటి, సమ్ బై టోటల్ ఇక్కడ వస్తుంది, ఎంతమంది ఉన్నారు 3 మెంబర్స్ ఇలా వస్తుంది. నేను ఇలా ఏం చేస్తాను అంటే టోటల్ ఏజ్ రాసుకుంటా, ఈ 3ని ఇటు పంపించేస్తా, అప్పుడు టోటల్ ఏజ్ వచ్చేస్తుంది. 24 × 3 అంటే మనకి ఎంత వస్తుంది, 2 3 6, 4 3 12 అంటే 72 వస్తుంది. సో ఇది 72 ఇయర్స్ టోటల్ అనమాట. దీన్ని ఈక్వేషన్ 1 అని వేసుకుందాము. నెక్స్ట్ ఏమంటున్నాడు, 2 years ago యావరేజ్ ఏజ్ ఆఫ్ అఖిల్ అండ్ మోంటీ వాస్ 23 years అంట. 2 yearsకి ముందు 2 years ఎగో అఖిల్ మాంటీ యొక్క యావరేజ్ ఏజ్ ఎంత ఇచ్చాడు, 23 years. 23 years అనేది యావరేజ్ అంటే ఇక్కడ బై 2, సమ్ బై టోటల్ నెంబర్ ఎన్ని ఉన్నాయి, 2 క్వాంటిటీస్ ఉన్నాయి కాబట్టి బై 2 వస్తుంది. అయితే ఈ 2ని ఇక్కడ రాసుకోకుండా ఇంటూ 2 ఇటు పంపించేసి ఒకే స్టెప్లో రాసేస్తున్నాయి. ఇలా 23 2 46 years. ఇది ఏ ప్లస్ ఎమ్. అయితే ఇదేంటి 2 years ఎగో అంటే 2 ఏళ్ళ ముందు. మరి ఇప్పుడు ప్రజెంట్ కావాలంటే ఏం చేయాలి, ఏ అనేది 2 years పెరుగుతుంది, ఎమ్ 2 years యాడ్ అవుతుంది. సో 2 + 2 ఎంత మనకి, 46కి ఇంకొక 2 యాడ్ చేస్తే, సారీ దీనికి 2 యాడ్ అవుతాయి కాబట్టి టోటల్ 4 యాడ్ చేయాలి, అప్పుడు మనకి 50 years వస్తుంది. దీన్ని ఈక్వేషన్ 2 అనుకుందాం. ప్రజెంట్ ఇది ప్రజెంట్ ఏ ప్లస్ ఎమ్ అంటే 50 years వస్తుంది. నెక్స్ట్ 2 years హెన్స్ అంటే 2 ఏళ్ళ తర్వాత. 2 years హెన్స్ యావరేజ్ ఏజ్ ఆఫ్ పరాగ్ అండ్ మాంటీ ఇచ్చాడు. 2 years హెన్స్ అంటే పరాగ్ అండ్ మాంటీ వల్ల యావరేజ్ ఏజ్ ఇచ్చాడు, దట్ ఈస్ 23 years. సో సమ్ కావాలంటే ఏం చేయాలి, ఇంటూ 2 చేసుకోవాలి, ఎందుకంటే 2 క్వాంటిటీస్ ఇలా బై 2 ఉంటుంది కదా. నేను ఈ 2ని పంపించేస్తే 46 వచ్చింది. అయితే మనకి 2 years తర్వాత 46 years అంటున్నాడు. మరి ప్రజెంట్ వీళ్ళది కావాలి కాబట్టి ప్రజెంట్ పీ ప్లస్ ఎమ్ వీళ్ళిద్దరిది ఎంత, ప్రజెంట్ 2 years తర్వాత అంటే పరాకి ఒక 2 years తర్వాత, మాంటీకి 2 years తర్వాత 46 ఉంటాయి. మరి ఇప్పుడు కావాలంటే ఇతనికి 2 years, ఇతనికి 2 yearsని మేనేజ్ చేయాలంటే టోటల్ 46లోంచి 4 yearsని మేనేజ్ చేస్తే మనకి 42 years అయితే వస్తుంది. సో దీన్ని అయితే నేను ఈక్వేషన్ 3 అని వేసుకున్నాను, రైట్. ఇక్కడ మనకి హెన్స్ అప్పుడు ఇది 26, సారీ ఇక్కడ 26 × 2 times చేయాలి, మనకి 52 years అనమాట. సో మనము 52లోంచి 4 మైనస్ తీసేసుకోవాలన్నమాట. 52లో నుంచి 4 తీసేస్తే ఎంత వస్తుంది మనకి అంటే దట్ ఈస్ 48 years వస్తుంది. సో 48 years అనేది వీళ్ళ ప్రజెంట్. మనకి ఇది ప్రజెంట్, ఇది ప్రజెంట్, ఇది ప్రజెంట్. కనుక్కోమన్నది ఏంటంటే ఫైండ్ ద ప్రజెంట్ ఏజ్ ఆఫ్ ద మాంటీ యొక్క ప్రజెంట్ ఏజ్ కనుక్కోమంటున్నాడు. ఒకసారి ఇక్కడ అబ్జర్వ్ చేయండి, ఈక్వేషన్ 1, ఈక్వేషన్ 2, ఈక్వేషన్ 3 ఈ 3 అబ్జర్వ్ చేయండి. దీని నుంచి మనము మాంటీ ఏజ్ అయితే కనుక్కోవాలి. సో ఈక్వేషన్ 1 ఏముంది, ఏ ప్లస్ పీ ప్లస్ ఎమ్ = 72 అన్నాడు కదా. నేనేం చేస్తానంటే ఏ ప్లస్ పీ ప్లస్ ఎమ్ = 72. ఈ పీ ప్లస్ ఎమ్ ప్లేస్లో నేను ఈ 48 years ఇది ప్రజెంటే, సో ఇది కూడా ప్రజెంట్వే తీసుకోవాలి. పీ ప్లస్ ఎమ్ ప్లేస్లో ఏ ప్లస్ ఈ రెండింటి ప్లేస్లో ఇదే కదా, పీ ప్లస్ ఎమ్ అంటే 48, అక్కడ 48 రాసేసుకుంటే 72. దీని నుంచి మనకి ఏమొస్తుంది, 72 - 48 అయితే వస్తుంది. సో ఇవి రెండు మేనేజ్ చేస్తే మనకి 24 ఇది ఏ వచ్చింది. ఏ ఏజ్ అంటే అఖిల్. కనుక్కోవాల్సింది ఏంటి, మాంటీని అడుగుతున్నాడు. సో మనకి ఒకసారి ఇక్కడ ఈక్వేషన్ 2లో చూడండి, 2లో ఏముంది, ఏ ప్లస్ ఎమ్ = 50. మనకి అఖిల్ ఏజ్ ఆల్రెడీ తెలుసు, దట్ ఈస్ 24 + m = 50. m = 50లోంచి 24 మైనస్ చేస్తే మనకి 26 అయితే మాంటీ యొక్క ఏజ్ అయితే వచ్చింది, 26 years.